বেটি অতি বুঝছি। কার মা কও? তুমার মারে বিয়া করতাম। ইয়ারারে এক কাম করমু, আধা কেজি জিলাপি আইনা অগুতান রে বাইট্টা দিলাম। ও আমার বাপে যেতা কইছে ইতা। ধ্যাৎ! আবার আমারে জিজ্ঞাসা করে, যা। আমার বাপে অতদিন অইছে বিয়া করছে, বেটার অর বাড়িত আমারে একদিন নিছে না। আজকে বেটারে জিগাইতাম, বেটার অর বাড়িত কেনে আমারে একদিন নিল না। ও আব্বা, আব্বা, আব্বা! এই, বেমাইতাছস কেরে? ও, তুমারে তো ডাকতাছি। আর ডাকলে ঘরো যাওন না, আমি ঘরো থাকি না। না, তুমারে মাইনষর সামনে জিগাইতাম। তে কেরে চিল্লাইতে ক? তুমি যে অতদিন অইছে বিয়া করছো, তুমার অর বাড়িত একদিন নিলা না। কিতা? কই তুমার অর বাড়িত একদিন নিলা না। দূর বলদের ঘরর বলদ। পরশু দিন তোর মার সাথে তোর নানির বাড়িত গিয়া আইছস না তুই? দেখো চাই, আমি কই বেটার অর বাড়ির কথা, আর বেটা কয় আমার নানির বাড়ির কথা। আরে বেপারের বেপার, আমার অর বাড়ি যেটা, এটাই তোর নানির বাড়ি। ই আমার নানির বাড়ি তুমার অর বাড়ি অইবো কেমনে? তুমার মারে আমি বিয়া করছি, এর লাগি তুমার নানির বাড়ি অইছে, আমার অর বাড়ি অইছে। কিতা করছো? তুমার মারে আমি বিয়া করছি, বিয়া। হুনছো নি? তে তুমি আমার মারে কেনে বিয়া করলায়? ইস। আমি যখন বিয়া করছি, তোর মা তো কেউর মা আছিল না। ও, আচ্ছা যাও, কইরা লাইছো অখন আর কিতা করবায়? তখন হুনো। ক। তে আমারে অখন একটা বিয়া করাও। কিতা, কিতা, কিতা? আমারে একটা বিয়া করাইতায়। আমি তোর কিতা লাগি? ও, তুমি তো আমার বাপ অই। তে অত লজ্জা শরম একেবারে বেলাজা কেমনে অইছস? অন্তত পক্ষে এই বিয়ার কথাটা তোর বন্ধু বান্ধব দিয়া তো কওয়াইতে পারতে আমারে। শরম করে না বাপের ধারে দে বিয়ার কথা কস? না, অখন আর শরম রাখিয়া লাভ নাই। ও, আমি নিজে কইলিছি, আমারে বিয়া করাইলাও। তে তোরে ফুলাফান বড় অইলে তো বাপ মা বুঝে অই, তোরে তো বিয়া করানোর বয়স অইলোক, 15 দিন তো অইছে খালি। আচ্ছা, তুমি আমার লাগি বউ দেখন লাগতো না, বউ আমি দেখিয়া লাইছি। কিতা? বউ আমি দেখিয়া লাইছি, তুমি আইলে অখন বিয়া করাইলিতায় আমারে। তুই বউ দেখতারছি বয়সে। ও। কেডা? কার ফুরি ক? ফুরি না তো। কিতা? ইলা একলা বেডি। বেডি? ও। তুই বেডিরে বিয়া করতে কেরে? ওই বেডিরে বিয়া করমু। আরে, মাথাটা নষ্ট করিস না আমার। বেডির নাম ক। কার ফুরি, বেডি ওই কার ফুরি ক। ফুরি না তো কেউ। বেডি অতি বুঝছি, কার মা ক। তুমার মারে বিয়া করতাম। কার মারে? তুমার মারে। কেরে? তে তুমি তো আমার মারে বিয়া করছো। এই বেপারের বেপার, আমি যখন তোর মারে বিয়া করছিলাম, তোর মা কেউর মা আছিল? আমি যখন তোর মারে বিয়া করছি, কই কেউর বউ আছিল না, কেউর মা আছিল না। আমি 10 গ্রামো 10টা বউ দেইখা একটা বউ বিয়া করছি তোর মারে। আমার অইছে শ্বশুর বাড়ি, তোর অইছে নানির বাড়ি। এর লাগি তুই আমার মা বুড়া বেটিরে তুই বিয়া করতে তুই? ই বেটি যে, অখন কিতা কইতাম তুমারে? রাইত কালা দে শীতের দিনে যে তুমার মার ধারে ঘুমাই, যে উম লাগে। আরে পাগল, দাদি আর নাতির এমন একটা সম্পর্ক, যখন দাদি নাতি একসাথে ঘুমা, তখন অনেক সময় নাতি যখন প্রস্রাব কইরা দে, তখন দাদি ই প্রস্রাবো ঘুমায় নাতিরে রাখে উকনা জাগাত, তখন এর লাগি নাতির উম লাগে। ই উমের লগে আমার মার বিয়ার সম্পর্ক কিতা? ওই কত, এদিন যে তুমার মার ধারে ঘুমাইছলাম নি? হ্যাঁ। আমার মুতে ধরছে, দিছি তুমার মার উপরে মুতিয়া। কিতা কইতাম, আমার মার উপরে মুতছস, আমার মা তোরে কুস্তা করছে? না বেডি, আরো বললে আমার উনার মাঝে থইছে নিয়া। ওইটারে কয় দাদি আর নাতির সম্পর্ক, দাদি নাতির সম্পর্ক, ইটারে কয়, ইটারে উম লাগা লাগে সম্পর্ক, ইটা উম লাগছে, এর লাগি বিয়া করন লাগবো, ইটার লগে কি যুক্তি? তোরে আমি বিয়া করামু, আমার মারে বিয়া করন লাগতো না, 10 গ্রামো 10টা মেয়ে দেইখা একটা মেয়ে তোরে বিয়া করামু। তে 10 গ্রামো দেইখা, 10টা দেইখা একটা কেরে করাইতা, 10টা দেইখা 10টা করাইলাও। ধ্যাৎ! বেপারের ঘরর বেপার। 10 গ্রামো 10টা দেইখা তোরে 10টা বিয়া করাইলাইতাম, একটা যখন তোরে বিয়া করাইলামু, তখন তো তুই বিয়া দিতা নি। বাকি নয়টা তোর দ্বারে বিয়া দিব। তে এক কাম করো, তুমি করাইলাইবা পাঁচটা আর আমারে করাইলাও পাঁচটা। ইস, আমি তোর বাপ লাগি বে, তোর দুলাভাই না, তোর বাপ। তে অখন কিতা করতাম তে? 10 গ্রামো 10টা কেরে দেখুম জানোস নি? কেরে? আমরার ভিতরে ভালা মানুষ, খারাপ মানুষ আছে না? ও। এর লাগি 10 গ্রামো 10টা দেখুম, 10টা দেইখা যেটা তোর লেভেলে যাইবো, আমরার লেভেলে যাইবো, সমান সমান অইবো, ভালা অইবো, 10টাতে যেটা ভালা অইবো, ইটা তোরে বিয়া করামু, এর লাগি 10টা দেখুম। অখন 10টা দেইখা যে 10টা বিয়া করাইতে অইবো, এমন তো কুনু কথা নাই। তে আইচ্ছা, তে তাড়াতাড়ি করো। সর্বনাশ, ভিতরে ঢেউ উঠতেছে গা বিয়ার লাগিয়া। তো নে, অতলা মানুষ এরারে দাওয়াত দিবি নি? আর সব অতলা মাইনষরে দাওয়াত দিয়া কুলাইন যিবো। অন কিতা দিলে, মানে কিতা দিলে এরারে ফুসাইন যাইবো বা কুলাইন যাইবো? এরারে এক কাম করমু, আধা কেজি জিলাপি আইনা অকলতানরে বাইট্টা দিলাম। কতখান? আধা কেজি। মাইর খাস না কদিন? কেরে? ইখানো কতলা মানুষ দেখছস নি? তুই আধা কেজি দিয়া কেমনে ফুয়াইবে? আরে জিলাপির মাঝে ফেস বেশি আছে, ভাঙ্গে ভাঙ্গে দিলাইন যিবো। বাবা রে, তোর দি বুদ্ধি আছে রে। তে মনে কর কিতা আধা কেজি দিয়া ফুয়াই যাইবো গা? ও, অই যাইবো গা তো। তে যা, জিলাপি লইয়া। তে দাওয়াত দিতাম না রে। তে দাওয়াত দিলা। তোমরা দাওয়াত এমনে নি? এমনে দাওয়াত দে। তে কেমনে দেও, দে, দে। এমনে কইবে, বলে, "আমি আমরা আব্বার অইলে আমার লাগি বউ দেখতাম যাইতাছি, আপনারা সবাই দোয়া করবাইন, আর আপনারার খুঁজে বউ থাকলে আমার আব্বারে একটা নিউজ দিবাইন, আমি বিয়া করতাম।" ক। ও আমার বাবা যেতা কইছে ইতা। ধ্যাৎ! আবার আমারে জিজ্ঞাসা কর, যা। লাত, চোখের সামনে তো যাও এখন। আচ্ছা, তো যাই গিয়া। আমি দেখুম না, বউ যা। আসসালামু আলাইকুম। সবাইরে ধন্যবাদ। এখন আপনারা গান শুনবেন। আমরা আজকের মতো কৌতুক শেষ। সবাই ভালো থাকবেন, সুস্থ থাকবেন, আর ভুল ত্রুটি হলে ক্ষমার দৃষ্টিতে দেখবেন। আসসালামু আলাইকুম।